將你看轉相，佢摎父王成舊娘，可別當年，當年歲月重來。哎喲喲，哎喲。𠊎个小三子啊！ 哈？麼个小三子啊？ 哎哎哎，這位姑娘，你認毋著人咧！ 哎，蘇公公啊！郎平做進謝公公，謝公公救出小三子口中，往事顧懷，好歇痛，風土啊，偏偏啊，人中流。 小三，郎平，好像真熟个名仔呢。 你呀，莫聽佢亂亂講，哎，你莫搭佢來轉。 哎，小三子，𠊎係你个阿姊郎平啊。 阿公啊， 啊？ 佢講个係正經个無？𠊎好似有一隻阿姊啊，這到底係麼个回事呢？ 哎， 小三子，這怪你毋記得，𫣆俚姊弟分開也有20年了。這件事情，𠊎以後慢慢摎你解說。對了，你這下過得如何？頭到在該摎蘇公公爭論麼个呢？ 哎，這位大姊啊，你哪會平平地？𠊎這下已經20零歲了。𠊎前幾年啊，𠊎姆死忒了，過討一隻餔娘，也已經過身了。𠊎這下屋下只有𠊎一隻阿公，還有𠊎一隻姊兒，全靠𠊎一儕人呢。𠊎胸有大志，𠊎想愛進京考試，也因為為著佢兜啊。 麼个呀？ 對佢我來命啊，走啊，有功啊來成啊，為國來為我來命，對真命來生啊。就阿公哦，來出啊，來出啊，來出啊，來外啊，喊𠊎也來入嘛，入嘛，就前天哦來講啊。 你講麼个？你係幫韃子狗皇帝做事啊！ 係啊，大姊啊，你誤會了。當今个聖上，佢也毋係麼个韃子狗皇帝啊。皇上來移民，有啊愛才。滿漢一家來有賢才。𠊎想來做官，來不那為財。為民服務，來爭應當。 我講咧， 你一定愛去嗎？ ，𠊎決定愛去啊！ 莫過講咧，好無？ 該𠊎不如一劍將你刺死！父王，父王，父王，你莫刺𠊎，𠊎會痛，𠊎無愛死啦！ 公主，𠊎求求你啦，莫過講咧，好無？讓讓佢一切都過去了，過去了，無事咧。你係樂平？哦，𠊎想起來了，你就係皇子嘛！皇子啊，你無死，太好了！仰般形，若手恁樣形啊？ 𠊎个手被父王所毀啊！對了，小三，你同𠊎共下起義吧！ 哈？起義啊？ 對呀。 再講了，此事𠊎愛詳細想，𠊎毋想做麼个皇帝啦，𠊎只係想愛做一隻小官過日啦。 你這無出息个皇子！你難道毋明白維護大明係你个使命嗎？毋係你想想个問題。哼！你毋去，𠊎來去！ 莫啊，莫啊！西直門啊！上有太醫上上觀，來上上觀。眾山心頭亂紛紛，亂紛紛啊！少年難忘，睡毋穩，來睡毋穩。阿公。 唉，老奴已經分你知講𠊎个身份囉，太子啊！以後你就毋好稱𠊎係阿公啊！ 阿公啊！你係來叫𠊎，來無來人啊！亡國啊，來亡國魂啊！君義深啊！你將啊！安命哦，來養啊！養你也來成啊！子孫啊，來親那邊啊，骨肉我來親啊！ 楊儀，念祖啊！ 阿爸，阿太，你兜在該講麼个呢？ 念祖乖，以後毋再大，阿太好好教你。 楊儀，你。 天意。來，公主毋都氣你囉。 阿公啊！𠊎摎啊來摎啊貧啊，係姊啊來替啊，毋該又來討啊來死，毋該來佢啊。父王我來為啊國，來去啊來生啊，一儕啊來討生啊，無討嘛哩啊。𠊎心意既決，等下𠊎就收拾包袱，去尋樂平个義軍團，共下起義。 來，念珠，跪下去喊若爸毋好走啦！ 阿爸，你愛去哪位啊？ 娘兒，你愛食屎曲啊！你試下該還喏，哎喲，這个有子兒喲。你去呀，送𠊎命啊，太無啊理啊！ 阿哥。 該康熙啊，來念啊你，得人喏，𠊎驚啊！珠簾啊，𠊎救啊出啊，全家子啊！ 𠊎心意已決了，就係千軍萬馬也阻擋不了。阿公，為著無愛念珠受株連，𠊎求你帶佢走吧。孩兒，就看若个做法，係父親對不起你，係父親對不起你啊！ 父親啊！太太，愛去哪位呢？人世啊，無親啊，再重現啊。太子啊，哥，𠊎若死了後，大門个故事就到這位仔結束。你帶念祖逃走，從今以後，莫分佢知自己个身世，摎該姓改做楊。𠊎个江山，就讓分大清朝吧！哈哈哈哈哈！ 楊怡啊，𠊎求求你，莫走好無？ 這就係上天个安排，由不得𠊎啊！ 哦，等𠊎一下。父親啊！ 子怡。 父親。楊怡，這就係國璽，你愛號召義軍，只要證明，國璽你就帶走吧。 多謝阿哥。 父親啊，你愛去哪位呢？ 𠊎有𠊎个路，由不得𠊎啊！ 楊怡！皇上，臣20年前看著朱三太子，佢還係小孩，今下臣就認毋出啦。 哈！哈！哈！哈哈哈哈哈！ 哼，朱三太子，不知你笑麼个呀？ 𠊎个笑，認不認得出來，又仰般呢？𠊎終究還係難逃一死。這位將軍，你不妨就講出真心話吧。 真是個英雄好漢啊！王生。 啊，皇上饒命，臣想起來了，想起來了，佢同崇禎兩個人當像啊！